హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పల్నాడు రుచులు. ఇవాళ చేసే రెసిపీ రెస్టారెంట్ స్టైల్ చికెన్ కర్రీ అండి. ఇది రోటీ, చపాతీ, పుల్కాలోకి మంచి కాంబినేషన్ అండి. నేను దీనికోసం ఒక హాఫ్ కేజీ చికెన్ తీసుకున్నాను. శుభ్రంగా కడిగి ఒక బౌల్లోకి తీసుకోవాలి. చికెను పావు టేబుల్ స్పూన్ పసుపు, ఒక హాఫ్ టేబుల్ స్పూన్ సాల్ట్, ఒక టేబుల్ స్పూన్ కారం, ఒక టేబుల్ స్పూన్ అల్లం పేస్టు, ఒక 2 టేబుల్ స్పూన్స్ పెరుగు అండి, ఒక టేబుల్ స్పూన్ టమాటా సాసు, సన్నగా తరిగిన కొత్తిమీర వేసుకోవాలండి, సన్నగా తరిగిన పుదీనా. ఈ కొత్తిమీర పుదీనా వేసుకున్నాక ఒక టేబుల్ స్పూన్ ధనియాల పొడి వేసుకున్నాక ఈ చికెన్ బాగా కలుపుకోవాలి. కలిపి ఈ చికెన్ ఒక 10 నిమిషాలు పక్కన పెట్టండి. 10 నిమిషాల తర్వాత స్టవ్ ఆన్ చేసుకొని బాండి పెట్టుకోవాలండి. 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయ్యాక పావు టేబుల్ స్పూన్ జీలకర్ర, ఒక కప్పు ఉల్లిపాయలు అండి, పొడవుగా కట్ చేసిన ఉల్లిపాయలు, పచ్చిమిర్చి. ఈ ఉల్లిపాయలు పచ్చిమిర్చి కొంచెం వేగాక 2 రెబ్బలు కరివేపాకు వేసుకోవాలి. ఈ కరివేపాకు కూడా వేసుకున్నాక ఈ ఉల్లిపాయలు పచ్చిమిర్చి వేగాక ఇప్పుడు మనం కలిపి పెట్టుకున్న చికెన్ వేసుకోవాలండి. ఈ చికెన్ వేసుకుని ఒకసారి మొత్తం కలుపుకోండి. మనం చికెన్ కలిపి పెట్టుకున్నాం కదా, ఆ బౌల్లో కొంచెం వాటర్ పోసి కడిగిపోయండి. హై ఫ్లేమ్లో బాగా ఈ చికెన్ ఉడికించుకోండి. ఒక 10 నిమిషాల పాటు ఉడికించుకున్నాక మనకి రుచికి సరిపడా సాల్ట్ వేసుకోవాలండి. మనం ముందే వేసుకున్నాం కదా, చూసి వేసుకోండి. ఒక టమాటా మెత్తగా మిక్సీ పట్టి వేసుకోండి. ఒక హాఫ్ టేబుల్ స్పూన్ చికెన్ మసాలా అండి. చికెన్ మసాలా వేసాక మనకి సూపు ఎంత సరిపోద్దో అంత వాటర్ వేసుకోండి. బాగా ఉడికించుకోవాలి హై ఫ్లేమ్లో. ఇప్పుడు పావు టేబుల్ స్పూన్ గరం మసాలా, ఒక టేబుల్ స్పూను ఫ్రెష్ క్రీమ్ అండి. మీ కారం చూసుకొని అడ్జస్ట్ చేసుకోండి. నాకు ముందు వేసుకున్న కారమే సరిపోయిందండి. ఇప్పుడు కూర అంతా ఉడికిపోయింది. ఫ్రెష్ క్రీమ్ వేసుకున్నాక ఒక మంట తగలనిచ్చి ఇప్పుడు కొత్తిమీర చల్లుకొని స్టవ్ ఆపేసుకోండి. మీకు నచ్చితే ఒకసారి ట్రై చేయండి. సండే ట్రై చేయండి, చాలా బాగుంటుంది. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.